హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్వాతి కిచెన్. నేను మీ స్వాతి. ఈరోజు మన కిచెన్లో బ్రెడ్ పిజ్జా చేసుకోబోతున్నామండి. అది కూడా చికెన్తో. చాలా బాగుంటుంది. పిల్లలకి బయట నుంచి కొనియకుండా ఇంట్లోనే సింపుల్గా చేసుకుంటున్నామండి. మీరు కూడా ట్రై చేయండి. ముందుగా బోన్లెస్ చికెన్ తీసుకొని అలా చిన్న పీసెస్ కట్ చేసి పెట్టుకున్నానండి. చిన్న మ్యాగ్నేషన్ చేసుకుంటున్నాను. అందులో కొంచెం పసుపు, జీలకర్ర పొడి, ధనియాల పొడి, కొంచెం గరం మసాలా, మనకు రుచికి తగినంత ఉప్పు, తర్వాత 1 టేబుల్ స్పూన్ పెరుగు వేసుకోవాలి. ఒక స్పూన్ కారం కూడా వేసుకోవాలి. పెప్పర్ పౌడర్ వేసుకుంటే చాలా బాగుంటుంది. అవి వేసి మొత్తం మ్యాగ్నేట్ చేసి పెట్టుకోవాలండి. మనకి 1 అవర్ టైం ఉంటే 1 అవర్ చేసుకోవచ్చు. హాఫ్ అన్ అవర్ టైం ఉంటే హాఫ్ అన్ అవర్ నానబెట్టుకోవచ్చు అండి. ఎంత నానితే అంత బాగుంటుంది. తర్వాత ఒక ప్యాన్ పెట్టి అందులో 1 టేబుల్ స్పూన్ ఆయిల్ వేసి చికెన్ పీసెస్ వేసి మంచిగా ఫ్రై చేసుకోవాలండి. పొడి పొడిగా అయ్యే వరకు మూత పెట్టొద్దండి, వాటర్ వస్తుంది కదా. వాటర్ వేయకుండా కుక్ చేసుకోవాలి. మొత్తం అలా పొడి పొడి అయ్యే వరకు, మంచి రంగు వచ్చే వరకు ఫ్రై చేసుకోవాలండి. మంచిగా మనకి తెలుస్తుంది. అలా మంచిగా వచ్చే వరకు మనం ఫ్రై చేసుకొని స్టవ్ ఆఫ్ చేసుకోవడమేనండి. ఇలా మంచిగా పొడి పొడిగా అయితేనే బాగుంటుంది. తర్వాత బటర్ తీసుకుంటున్నానండి. తర్వాత పిజ్జా సాస్ తీసుకుంటున్నానండి. పిజ్జా సాస్ అది హోమ్మేడ్ పిజ్జా సాస్ అండి. మీకు కావాలంటే కామెంట్ బాక్స్లో అడగండి, నేను లింక్ షేర్ చేస్తాను. ముందుగా బ్రెడ్కి బటర్ అప్లై చేయాలండి. తర్వాత పిజ్జా సాస్ అప్లై చేయాలండి. మంచిగా అప్లై చేసిన తర్వాత ప్యాన్ పెట్టుకొని అందులో బటర్ వేసుకొని మనం అప్లై చేసిన బ్రెడ్ దాని మీద పెట్టాలండి. తర్వాత చికెన్ పీసెస్ మనకి ఎన్ని కావాలో అన్నీ వేసుకోవచ్చు. తర్వాత నేను మోజరెల్లా చీజ్ వేస్తున్నానండి. దీనికి మోజరెల్లా చీజ్ అయితేనే మంచిగా పిల్లలకి ఇష్టంగా సాగుతుందండి. లేకపోతే అది మామూలు చీజ్ అయితే అలా సాగదు. ఇలా మంచిగా మెల్ట్ అయిన తర్వాత సర్వ్ చేసుకోవడమే. ఓన్లీ 5 మినిట్స్లో అయిపోతుందండి. ఇలా పిల్లలకి ఇష్టంగా ఇంట్లోనే చేసి పెట్టొచ్చండి. బయట కొన్ని పని లేకుండా. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.